ఇత్యా టీవీ చూస్తున్న ప్రేక్షకులకి ఓం. నేను వివి రుషిక. మనుషులనే మాటలు మనసులో పెట్టుకొని బాధపడకండి. మనిషి మామిడికాయ కొనేటప్పుడు కూడా తీయగా ఉందా అని అడుగుతాడు, కానీ ఉప్పు రాసుకొని తింటాడు తినేటప్పుడు. ఈరోజు వంటిల్లు వైద్యశాలలో మరో చిట్కా తెలుసుకుందాము. కొందరికి ఫుడ్ తిన్నా అండ్ ఎంటీ స్టమక్ ఉన్నా కానీ పుల్లటి తేనుపులు వస్తూ ఉంటాయి. అది ఎలా తగ్గాలి? వరి పేలాలు పొడి చేసుకొని మళ్ళీ పటిక బెల్లం పొడి చేసి ఆ రెండు మిశ్రమాలను కలిపి తినండి. ఆ పుల్లటి తేనుపులు వెంటనే తగ్గిపోతాయి. ఓం.